এখন বড় আরাম লাগে, বড় শান্তি লাগে। আলহামদুলিল্লাহ। কিতা বা? মনাই বন্ধু, লুকাইও না, লুকাইও না। আলহামদুলিল্লাহ লেখলায় ফেসবুকো। কুন সুখবর আছে কও বন্ধু? না রে ভাই, ইখান কওয়া যাইতো না, কেনে কুন কারণে আমি ফেসবুকো আলহামদুলিল্লাহ লেখছি। ও মনাই ভাই, তুমি তো আমরার নিজর মানুষ রে বা। কইলাও না, কুন দেশর ভিসা অইছে তুমার? হায় রে ভাই, আত ছাড়িয়া কথা কও, আত ছাড়িয়া কথা কও। ইতা কুনু কিচ্ছু নায়। আছে একটা বিষয়, তার লাগি লেখছি। মনাই, লুকাইস না বে, লুকাইস না। আমরা তোর কুনু ক্ষতি করতাম নায়। খুশির খবর, আমরা আরো বেশি করি দোয়া করমু। বুঝছি রে ভাই, কিন্তু এখান কথা, আমি কেনে বা কুন কারণে আলহামদুলিল্লাহ ফেসবুকো লেখছি, ইখান কইতা পারতাম না, কিন্তু আমি অখন বড় শান্তি পাইরাম রে ভাই। ও বা মনাই ভাই, যে দেখছি না নি সকালে ফেসবুকো আলহামদুলিল্লাহ লেখছো, দৌড়াইছি রে বা তুমার গেছে, জানো মাঝে শান্তি পাইরাম না। কিতা সুখবর বা, কও না কেনে, কইলাও। ইয়া পাক রব্বুল আলামিন, ইয়া কয়েস। আর, এই বেটা, শরীর আছে না? আনা সইয়া কথা কও। অখন আমি আলহামদুলিল্লাহ লেখলাম করি এক পাপ করিলাম নি? যে বাদি যাই ও বাদি গিয়া উঠে কয় কিতা অইছে, যে বাদি যাই ও বাদি গিয়া উঠে কয় কিতা অইছে। গেছলাম চা খাওয়াত, চা খালি বানাইয়া খালি মুখো লইতাম পারছি না, চাইর পাঁচ জন আইয়া উঠে কইরা, "ও বা ফেসবুকো লেখলায় কুন দেশো যাইরায়?" আর খাইছো না চা, ইচ্ছে অখন দেখি তুমরা দগিয়া আইয়া বিপদ বেরিলা, হি? আমি দেখি রে ভাই, অখন বাদ কিচ্ছু লেখছি না, আমি লেখছি আলহামদুলিল্লাহ ফেসবুকো। অখন তো দেখা আস্তা গাঁওর মানুষ আতঙ্কত, মানুষর ঘুম নিদ্রা নাই, খালি আমারে আইয়া জিকাইরা, আমারে আইয়া জিকাইরা, কিতা অইছে, কিতা অইছে, কিতা অইছে। এই বেটা, এই। ও মনাই। এ বেটা, তোরে না কইছি আমার শরীরও যাইতে না করে। সইছি নি তুমার এখন? মনাই রে। হ্যাঁ? বিদেশ যাইবার আগে তোর শরীরও ছোয়ার লাগি দিলে না রে ভাই। বিদেশ গেলে না জানি কিতা করবে। দোয়া করুম বে, বিদেশ যা। আল্লাহ তোর ধন সম্পদ বাড়াই দেউক্কা, পাগলের পাগল। ওই তো বুঝছো বালা, তুমি যে অবস্থায় আছো, আল্লায় তুমারে যেলান রাখছো নি, তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতায়। উঠিয়া কইতায় আলহামদুলিল্লাহ। ই আমি মনাই মিয়া আলহামদুলিল্লাহ এখান ফেসবুকো দিলাইছি, ইখানর করে দি না দৌড়িয়া, তুমি তার নিজে কিচ্ছু করো। ভাই রে বাবা, আর কথা আনতা ঘুরাইও না। কিতার লাগিন তুমি ফেসবুকো আলহামদুলিল্লাহ আনতা লেখছো? ইখান তো সুখবর ভাই, ইখান কইলে আমরা কেউরে কইতাম না রে বা, কইলাও রে। ইয়া রে ভাই। ও মাই, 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 মাই। ভাই, ভাই। ওরে, ওরে, ও ভাই। এই, এই, ভাই, ভাই, কই যাবে? ও, আরে বা, আরে বা। এই, ভাই। আরে বা। কই যাবে মনাই? যখন যারে সুন্দর দেখতাম, মনে মনে বউ বানাইতাম। যখন যারে সুন্দর দেখতাম, মনে মনে বউ বানাইতাম। কল্পনায় বাসর সাজাইতাম, সুন্দর মেয়ে দেইখা। ইতা হিসাব করলে আমার হাজার হাজার বিয়া, হায়রে। আচ্ছা। ইতা হিসাব করলে আমার হাজার হাজার বিয়া। হ্যাঁ? ওই তো কিতা কইলে, ইতা হিসাব করলে তুমার হাজার হাজার বিয়া বাসর। ইতা কিতা? গান বে, গান বে। গান বে, গান বে। ইতা একটা গানর লগর গান। ছন্দে ছন্দে মিলাইয়া কইলাম, আরক বেড়া লাগার, মাইজিরে রাখিয়া কিতা করতে রে? 1000 বিয়া করলিছো। মাবুদ, ওটার লাগি তো করে মুড়া খাস টিক টিক টিকি। আজকে মাইজি আউক্কা দেখবানি, মাইজিরে সবতা কইমু। আ মাইজি, মাইজি বা। আ মাইজি। মাইজি, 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 মাইজি। বুঝলাম না। ও মাররা মানে। মাইজি বা, আমি তুমারে কই। বেটায় উঠে কই নানি? ইতা হিসাব করলে আমার হাজার হাজার বিয়া। বেটায় 1000 খান বিয়া করছে। না বে, না বে, না বে, না বে, না কই আমি হুন। হাছা করি কইলাও, তুমি এমন কিতা কইছো? আমার ফুয়ায় তো মিছা মাততো নায়। এই, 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 আমি তুমি কিতা কইতা? আমার ও অন্য, অন্য। কিতা? গানটা গাও যান, সুন্দর করি গাও। আর মাইল্লা গাইছি। আরে আমি নাচতাম নায়। তুমি গাইয়াও না, গান কিতা কইছো? ওই যে আমি ও গান গাইছি। গাও যান, কিতা গাও? যখন যারে সুন্দর দেখতাম, মনে মনে বউ বানাইতাম, কল্পনায় বাসর সাজাইতাম, সুন্দর মেয়ে দেইখা, ইতা হিসাব করলে আমার হাজার হাজার বিয়া। ও গান কল্পনা, কল্পনা। মাইজি, মাইজি, তুমি মাইজি, ও উঠে বেটা বারবারে জফরা খালি, বেটা বিলা হাজার হাজার বিয়া করছে। ইয়া মালিক, ইয়া মালিক। খবরদার কইলাম, আর একটা বার আমার ফুয়ার উপরে আত তুলবায় না। আমার ফুয়ায় তো হাছা কথা কইছে, চুরর মাউগর বড় গলা, আরো মাঙ্গি দুধার কলা নানি। আমি বাড়িত বাড়ি গিয়ালে তুমি কিতা করো? তুমি কিতা করো? আমার ফুয়ায় মিছা মাতের নি? হাছা করি কইলাও, কুনানো কিতা কররায়? দূর, দূর গিলা, আন্তাজি মাঝখান লাগাইস না, আমি ইতা গান গাইতাম না নি। গান কি করবে? ইতা গান না, ইতা তুমার মতলবর গান, আমি বুঝি না, আমি তোমার চিনি না নি। দূর মাইলো নুরি, দূর মাইলো নুরি, গান না, গান না। এ চল, দূর, বান্দি না কথা বার করতাম, বের থাকি। কিতা দূর? আরে, দূর, আন্তাজি, কিতা, দূর, কিতা। ইয়া আল্লাহ, দেখাই নিকে লাগিয়া। আমি কইলাম, কুনানো কুন বাড়িত আইছো? 1000 বিয়া করিও কিলা জুয়ান কি দেখরায়নি? কি সুন্দর গান গাইন। ইতা হিসাব করলে আমার হাজার হাজার। ওই যে গান বন্ধ কর, এমনে আমার ভিতর বাটি যার, বুড়ার বুড়ার বাদ থেকে গিয়া আনলে, বুড়ার বুড়ার একটা এই তো ভাই, পাগলে, কদিন তোমারে আনতে দেখলাম না বাবা। তাইলে কই তুই? আমারে দেখায় নাই, তা লুকাই লুকাই গিয়া পরকিয়া প্রেম করে, পুরা পুরা ইটার পানি দেখ পানি। তার একদিন কি আমার আছে, আমার তো চিনছে না। সোনা মাইকু, ইতা হিসাব করিলে আমার হাজার হাজার বিয়া। বালা একটা জিনিস লেখলাম ফেসবুকো, যে ভাই যে গেবা অগ্নি উঠিয়া কয়, কেনে লেখছি, কিতার লাগি লেখছি, খালি প্রশ্ন করে। এ সুমনা কই গো? এ সুমনা। কিতা গো? এই গো, মাই। তুমি আইছো নি? ও। এরে, হ্যাঁ? তুমি দেখি ফেসবুকো আলহামদুলিল্লাহ লেখলা। হারা দুনিয়ার মানষে জানে, আমি জানি না। আমি একটু আগে হামাইয়া দেখি তুমি আলহামদুলিল্লাহ লেখছো। কিতার লাগি লেখছো? লেখছি এমনেউ। আলহামদুলিল্লাহ কিতা লেখা যায় না নি? লেখা তো যায়, কিন্তু তুমি কিতাত সাকসেস অইছো যে তুমি আলহামদুলিল্লাহ লেখছো? উঙ্গা স্বার্থপরর ফুড়ি গো, হে? অউ যে আল্লার জমিনো থাকি আল্লার নিয়ামত খাইরে, একটা বার শুকরিয়া আদায় করতে না, আলহামদুলিল্লাহ কইতে না, মনো করিলা অলান আমি আলহামদুলিল্লাহ লেখছি, আল্লার কাছে শুকরিয়া আদায় করছি। আমরা তো সব সময় আল্লার গেছে শুকরিয়া আদায় কররাম। ই ফেসবুকো তুমি আলহামদুলিল্লাহ কওয়ার মানেটা কিতা? অখানতা বুঝাও চাইন আমারে। ইয়া খোদার খালিছু, ই তো দেখরাম মনাই মিয়া আনি ডাইরেক্ট বিপদো পড়ি গেছে। ফেসবুকো আলহামদুলিল্লাহ লেখি একবারে আতঙ্ক সৃষ্টি করিছে। বারে ঘরে কুনু জাগা টিকা যার না, একবারে নিন্দারে পর্যন্ত ফোন দে, হে? আমি যা বুঝার বুঝিলিছি, বুঝছো নি? কিতা? তুমি মনো অয় কুনু আনো প্রেম উম কররায় আর সাকসেসফুল অই গেছো নানি, অউ ফেসবুকর মাঝে লেখিয়া দিছো আলহামদুলিল্লাহ। নাউজুবিল্লাহ, নাউজুবিল্লাহ, ইতা কিতা মাতো তুমি, হে? আর কিতা কইরায়? সাবিনা বেগম, আবিদা আক্তার, সুমনা, এবার চাও, খানোকা মাত মাতছো না, বাওয়ালি মাত কুন জাগাত মাতরায়? আমি কুনু প্রেম উম করছি না, কুনু প্রেম উম করছি না, আমি আমার এমনে লেখছি, বুঝছো? আর কুন কারণে লেখছি, কিতার লাগি লেখছি, ইতা এমনে কইমু না, কুনু কওয়া যাইতো না, যদি কই তাইলে কুটা দিবা বাদে। কেনে কইতায় না তুমি, হি? আমি নু কইলাম কওয়া যাইতো না। তুমি কইবায় না কইতায় না? আমি কইতাম না। হে? আমি কইতাম না। যে বাজে। কিতা কইতায় কও? কিতা লুকাইরায় তুমি আমার কাছে? কুনু কিছু লুকাইরাম না, তুই আমার বউ, তুই আমারে বিশ্বাস করি, তে কিতা লাগাইছো তোমার লগে? তুমি আমারে কইরায় তুমারে বিশ্বাস করতাম নি? তুমারে অত মায়া করি, অত বিশ্বাস করি, আর তুমি আমার গেছে হকলতা লুকাইয়া থাকো। কও, কও কিতা? ইয়া আল্লাহ, ইয়া আল্লাহ, এমনে কইবো না, অখন চা, অখন চা, তে কিতা মাতো তার কিতা কর? আমি যদি নানি অন্য বেটির লগে যদি প্রেম করতাম, তাইলে তোরে বিয়া করলাম না, তোরে বিয়া করলাম না। কইতায় না তো, কুটা দিলাইমু, কারণ অন্য বেটির লগে তো প্রেম কররায়। এবার চা, তোর সেফা টেফা মুখখানতা লইয়া উড়ি যা, সেফা টেফা মুখখানতা লইয়া উড়ি যা। আনাড়ি বানা মাত মাতিস না, এমনে মন মিজাজ ভালা না দেখি। এরে হুনো, আমি সাফ সাফ কইয়া যাইরাম, ঘরো আইয়া নানি সব হাছা কথা আমারে কও, নাইলে খুব খারাপ অইবো। ইয়া পাক রব্বুল আলামিন, ইয়া ওয়াল। আমি কিতা করলাম বা, সুদা বালা এক জিনিস লেখলাম, অখন দেখা যায় রিন্দারেও ফোন মারে, টেকা চায়, মানষে রাস্তাঘাটে উঠিয়া পাইলে অখন বিদেশে আর কি, ঘরর বেটি অখন প্রেম করি যে বিয়া করিলিয়া। আমার জানে আর জানে, দে, হুন দে। দেখো, চান্দা সিনা, গান একটা গাইতাম পারি না, গান একটা গাইতাম পারি না। মাইনে নবীর কাছে লাগাইছে আমার গুলাম বাচ্চা, আর মাইনে নবী আমারে যেমনে মনে চায় বকে। অশান্তি রে ভাই, শান্তি পাই না। ওরে ও উস্তাদ, আমারও শান্তি করে। কইলে কিতা অইলো নি? মানষর বালাই দেখলে আমরা চলে না, মানষর আরো উপকার করি আমরা। কুনানো যার কইয়া গেলে তো অয় ভাই। কইলে তো অই যায়। ওই, ওই। নিশ্চয় রে ভাই, আমি একবারে নিশ্চিত। তারে মালে ধরা দিলাইছে রে। তারে মালে ধরা দিলাইছে, এর লাগি আমরারে কর না। বুঝাই তো চার না মালে এন ধরা দিছে। ওই বা উস্তাদ, ইগুর কুনু দেশর ভিসা কনফার্ম অই গেছে। আর আমি দাদা তো কয় না বা। শিখায় না বা উস্তাদ। আর না অইলে হে ফেসবুকো কেনে আলহামদুলিল্লাহ লেখতো। তার কুনু দেশর ভিসা কনফার্ম। ওই যে একটা অশান্তির মাঝে ফালাইলো রে বা। অশান্তি খালি একলা তোর না রে বা। অশান্তি আমারও। আমার কিন্তু একটা জিনিস আছে আবার, মানষে বালা কুনতা দেখলে ভিতরে জ্বালাপুড়া করে না। টেনশন আছে রে বা। বিরাট টেনশন রে ভাই। আল্লাহ। কইলে কি? ভাই, নে, নে, ও নে, মন্তাজ চা, কই যাও ভাই, ভাই? বাবা রে, বাবা জানো শান্তি নাই। কেনে বা, তুমি কিতা ফেসবুকো আলহামদুলিল্লাহ দেখিলছো না কিতা, হ্যাঁ? হুর বেটা, ইতা কিন্তা নাই। আমি আমার ঘরর অশান্তি জান বাঁচাইতাম পারলাম না। মাইলর জাত অকল। কেনে বা কাকু, ঘরো কিতার লাগি অশান্তি অইতো রে বাবা? এক ফুয়া আর এক বউ, কত শান্তির সংসার বা। আরে বাবা, এক ফুয়া, এক বউ, এক মন্তাজ আলী, তার বাদেও জানো শান্তি নাই। গান এগু গাইছিলাম মনের সুখে, ও গানে বাতারে বেদনা ধরিলিছে। ও চাচা, কিতা গান গাইছো বা, একটু হুনাইল যাইবো নি বা? গানর তো বউত অর্থ আছে রে বাবা। ও চাচা, গলা সুন্দর আছে রে বা তুমার। ও চাচা, কুন এমন গান গাইলা রে বো, যে গানে নেগেটিভ আর পজিটিভ এক অই গেছে, বেজার লাগি গেছে, বুঝাও চাইন ভাতিজারে। ও গান গাইছি বেটা, যখন যারে সুন্দর দেখতাম, মনে মনে বউ বানাইতাম, কল্পনায় বাসর সাজাইতাম, সুন্দর মেয়ে দেইখা, ইতা হিসাব করলে আমার হাজার হাজার বিয়া, হায় রে, ইতা হিসাব করলে মন্তাজ আলীর হাজার হাজার বিয়া। ও গান গাইছি, অখন আমার বউয়ে কয়, 1000 বিয়া কানে করলাম। ও গুলামে, ও আমার গুলামে তার মা ইতু লাগাইলিছে, আর তাইরে বুঝাইতাম পারলাম না, আমি কল্পনায় বাসর সাজাইছি, বাস্তবে না। দূর গুলামের ফুয়া, ই জাতি গান গাও কেনে, এর লাগি তো বেজার লাগছে। হুনো, সাই সুন্দর গান গাইতায়, ইলা বেজার লাগলো না নে। তুমারও দোষ আছে রে বাবা। গলার সুর তো ঠিক আছে, কিন্তু গানো তো বেশ কম আছে। অইছে রে বা, ইতা বাদ দেও। ও চাচা, কিচ্ছু হুনছো নি বা ফেসবুকো আলহামদুলিল্লাহ? হ্যাঁ, ফেসবুকো আলহামদুলিল্লাহ, তার মানে? ও বাবা রে, টেনাইর ফুয়া মনাই কুন দেশো যারগি, এর লাইনে তো ফেসবুকো সুখবর লেখছে আলহামদুলিল্লাহ। ওই বা চাচা, ও বা, তার বাপর লগে তুমার হাট সম্পর্ক না? সম্পর্ক আছিল। তুমারে কুনতা কইছে নি লা? না রে বু, আমারে তো কুনতা কইছে না, কই যার, কুন দেশো যার? ও চাচা, লন্ডন আর না অইলে আমেরিকা। ও বা, আমরারে কইলে কিতা, আমরা তার লগে ধরলিমু? লগে ধরমু, কও চাই। না, না, বুঝছি তো, দিন রাইত তুমরা তার লগে থাকো। তার কুনু দেশর বিষয় অইলে নাইলে কুনু সুখবর থাকলে তুমরারে কইতো। ইতা করে রাখে নি বেটাইন বে? কইলে কিতা তার ইজ্জত কমি ও, তুমরা জানো শান্তি করে না। লগে চলি রে বাবা, কইয়া যাইতো আসলে না। না, না, সত্য তো, টেনাইর ফুয়া যাইবো গি গিলা বিদেশ বাড়ি, আমার তো মাথায় কাম করে আরে বাবা রে, কনফার্ম কিবা লন্ডন নাইলে আমেরিকা। হ্যাঁ? লন্ডন নাইলে আমেরিকা। মালে ধরা দিলাইছো, তার লাগি তো মনে হয় ফেসবুকো আলহামদুলিল্লাহ লেখছে রে। আচ্ছা, আমি খবর পাইলে জানাইমু নে। আচ্ছা, তুমি জানাইও, চাচা। আচ্ছা, আচ্ছা, যাও। তুমি হিংসা করিও না রে বাবা, আমার হিংসা নাই বেটা, যাই, একজন মানুষ বাইরা দেশো গেলে বা তার কুনু সুখবর থাকলে তো ইটা খুশির সংবাদ। আমরা খুশি অওয়ার কথা, তার বাদে জানো একটু জ্বালাতাই জ্বালাতাই করে রাখি। কইয়া গেলে কি চাচা, তুমারে ভাই জানো বা। আচ্ছা, আচ্ছা। খবরটা লইয়া জানাইও রে বাবা। আমার জানো জান নাই রে বুঝি। আমার জানো জান নাই। তথ্য লওয়া লাগবো। তথ্য লওয়া লাগবো। তথ্য লওয়া লাগবো। তথ্য না লইয়া আমি লগ ছাড়ছি না। আলহামদুলিল্লাহ, হ্যাঁ? কেনে লেগো? আসসালামু আলাইকুম, আব্বা। ওয়ালাইকুম সালাম। আপনি কিছু হুনছইন নি? না। ইয়াল্লা, মনাই ভাই ফেসবুকো আলহামদুলিল্লাহ লেখিলছইন। ফেসবুকো আলহামদুলিল্লাহ লেখছে। তো কিতা অইলো? ইগু তো আমরার মুসলমান হিসাবে কর্তব্য। আটতে, বইতে, সুখে, দুঃখে সব সময় আল্লাহর শুকরিয়া আদায় করতাম, আলহামদুলিল্লাহ। ই আলহামদুলিল্লাহ, ই আলহামদুলিল্লাহ নায় রে বা মেম্বার সাব। কুন সুখবর আছে, এর লাগি আলহামদুলিল্লাহ লেখছে। এ পাগল, ইতা কিতা কস বে? সুখে থাকলে তো আলহামদুলিল্লাহ কইতায়ও, কারণ আল্লায় সুখে রাখছইন, শান্তিতে রাখছইন, অউ শুকরিয়া আদায় করতায়। এমনকি দুঃখে থাকলেও কইতায়, কারণ আল্লায় যে জীবিত রাখছইন, শ্বাস প্রশ্বাস চালু রাখছইন, আল্লাহর দরবারো হাজার শুকরিয়া। বুঝছি মেম্বার, আলহামদুলিল্লাহ আমরাও কই। কেনে ফেসবুকো আলহামদুলিল্লাহ ইটা লেখলো, তার নিশ্চয় কুনু সুখবর আছে। কই না রে বা, জানোর মাঝে খালি। ওই দেখো, ওই দেখো। হায় রে মানুষ, আরেকজনর বালাই দেখিয়া তোর জানো জ্বলতো কেনে বে? একজনে ফেসবুকো আলহামদুলিল্লাহ লেখছে, হয়তো তার কুনু সুখবর, ইখান লইয়া তুমরার দেখি ঘুম নিদ্রা নাই। অইছে রে বা মেম্বার সাব, জ্বলাইলেন না। কথা অইলো দুঃখ কষ্ট মনর মাঝে পাইছি অখান অয়, একলগে চলাফিরা। আমরারে কইলে কিতা তোর লগ ধরলিমু আমরা? আমি বুঝিলিছি তুমরার ভিতরে কুনটায় জ্বলের। কেউ একজনে যুদি ফেসবুকো আলহামদুলিল্লাহ লেখে, তে দেখবা এক গুরু কমেন্টও দে না, লাইকও দে না, হিংসায় জ্বলিয়া মরের। আর আরক দাগি আছইন, কমেন্টো গিয়া কিতা করইন, ভাই কই যাইরায়। আসলে হেও কিন্তু বালা পার না। আর আরক দাগি আছইন, হে কিন্তু ঠিকউ বালা পার, মনে মনে খুশি অর, কর আলহামদুলিল্লাহ ভাই, তুমারে আল্লায় যে অবস্থায় রাখইন, আল্লায় বালা রাখইন। অউ দাগি অইলা গি বালা মানুষ। আমরা তো অউ দাগি বালা মানুষ। ওই মেম্বার, তাইন দইরো আটকাইয়া কথা লইতাম পারছি না। এর বাদে ফেসবুকে গিয়া কমেন্ট করছি, "ভাই, তুমি কই যাইরায়?" কুনু রিপ্লাই নাই। দিব কিলা, দিব কিলা, ভিতর হিংসায় ভরা। হুনো, যে যে অবস্থানো আছো, সব সময় আল্লাহর শুকরিয়া আদায় করো। দেখবায়নে মনো শান্তি পাইবায়। আর মানষর বালাই বুরাই কিচ্ছুত কুনু ব্যাপারে কুনু চিন্তা ভাবনা করিও না। কেউর যুদি বালাই দেখো, খুশি অইও, কেউর যুদি বুরাই দেখো, দুঃখ পাইও, পারো তে সাহায্য করিও, নাইলে করিও না। কি এক ফালতু জিনিস লইয়া উবাই আমরা তো বালা চাই, আমরা তো তার বালা চাই, কইলে তো আরো খুশি অই গেলাম নে। অউ জিনিসটা আরে, ফেসবুকো লেখছে কিতা? বুঝলা না রে। আপনে বুঝরা না, আমরা বুঝছি তার লগ লইছি। এমনি আলহামদুলিল্লাহ। লগ ধরছি জাগাত, ইটা তথ্য লইয়া তার মুখে। আট, আট। এমনি লেখলো রে। তোমার যন্ত্রণা কিতা, আমার যন্ত্রণা। ইয়ার, না ঘরো পাইরাম শান্তি, না বারা পাইরাম শান্তি। রাস্তা ঘাটে ঘরে কুনু জাগাত শান্তি নাই। ঋণদার যারা ঋণ পাইতো, এরাও আইছে বাড়িত অখন। উঠিয়া কয়, "টেকা দে, আলহামদুলিল্লাহ লেখছো ফেসবুকো।" মনে অয় কুন দেশর বিষয় অইগেছে যাইরে গি, বউয়েও বুঝে না। বউয়ে উঠিয়া কর, মনে কয় প্রেম টেম কুনবায় করিলাইছি, প্রেমো সাকসেস অইগেছে, তার লাগি আলহামদুলিল্লাহ লেখছি। অগু কাটিলতা। দেখছইন অগু কাটা যায়নি ফেসবুকো হামাইয়া। দেখছইন কাটা যায়নি। ফেসবুক গেলায় কই, ফেসবুক যে বারোটা বাজাইছো তুমি। ও হামাইছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়া পাক রব্বুল আলামিন, ইয়া কইস। জীবনো তো অলা লাইক কমেন্ট আমার ছবিত অয় না। 800টা লাইক, 350 কমেন্ট। ইয়া! দেখছইন কমেন্ট কিতা কিতা আইছে। নেফর, ইগু তো নেফুর আলীর আইডি অয়। ও মনাই ভাই, তুমার কাছে আমি দোকান বাকি 350 টেকা পাই, কুনু মুখে গেলে আমার টেকা কিন্তু দিয়া যাইও। ছি, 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 ছি। দেখছইন? ইয়া মালিক, ই তো আমার ভাইরা। ভাইসাব, আসসালামু আলাইকুম। আলহামদুলিল্লাহ লেখলায়, বিষয় বুঝলাম না, বাড়িত কুনু সুখবর তো অওয়ার কথা নায়। কুনু দেশো উশো যাইরা কিনা কিতা না, কুনু মুখে মাল মরছে। কিতা মাততা আর কিতা কইতা, দেখছইন? ইয়া মালিক, ইয়া মালিক, কত কমেন্টর কিতা উত্তর যাই গিয়ে দে ফ্রান্স না পর্তুগাল। ও মনাই। কিতা বা? ইয়া আল্লাহ রে বাবা, আমি তোর বাপর লগে চলছি। এক লগে চলাফিরা মালে ধরা দিছে মনাই, লুকাইস না, চাচারে কইছে। কই যাইছে? না, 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 সইও না, চাচা। আমি কিতা ই কথা লেখিয়া কুনু ভুল করিলাম না কিতা বা, হি? তে কিতা লাগাইছো আস্তা গাঁওর মানষে? না, না, কইলা রে, মনাই ভাই, কইলা, জুনাই ভাই নু, তুমি কুন দেশো যাইরায়, লন্ডন না আমেরিকা? বাবা, ইনো অখান নাওয়া, খাওয়া, ঘুম একবারে আরাম। বাপ ফুয়া দুইজন তো আম্বো। তুমি তো বাপে আর ফুয়া ফেসবুক সম্পর্কে কিতা বুঝো? কুন এমরাটা বুঝো, হে? আমি কুন কারণে লেখছি আমি বুঝরাম। আমি কিওর বিদেশ বাড়ি যাইতাম? আমি তো কানো কামাত। মনাই, মিছা মাতিও না। একটা মিথ্যা কথা বললে 7000 বছর জাহান্নামো জ্বলতে হয়। চাচার লগে মিছা মাতিও না, আমারে মতইয়ে আর আন্দি উঠিয়া কইছে। মনে করিলাও তুমি কুন দেশো যাইরায় গি, কুন সুখবর পাইছো, কুনবায় মাল মরছে, চাচারে কইলাও। চাচারে কইলাও, দোয়া করমু বেটা, আরে না কইলে জানো জ্বলবো। বাবারে, পুতরে হুনো, আমি কুনু দেশো যাইরাম না, বুঝছো? আমার মালও মরছে না। আমি আল্লার গেছে আনি শুকরিয়া আদায় করছি বাবা, আলহামদুলিল্লাহ লেখিয়া। মনাই, মিছা মাতিস না, চাচার লগে মিছা মাতিস না, মুখ পচি যিবো। লন্ডন নাইলে মনে হয় ইউরোপর কুনু দেশর ভিসা অইলে মানষে বুলে ফেসবুকো আলহামদুলিল্লাহ লেখে। আমারে আন্দি আর মতইয়ে কইছে, চাচারে কইছে। চলে, চলে, চলে। বললে, বললে, উমাই ভাই। ও মনাই, উমাই ভাই। ও চাচা, দুঃখ পাইছি, দুঃখ মনাই, ও মনাই, চাচারে দেখরে নি। আল্লাহ, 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 দেখরায় নি, টেনার বুয়া মনাই বড় লোক অই যার। কুন দেশর ভিসা অই গেছে, নাইলে কুনবায় দন আমার কথা তুমি হুনো। তুমি না নি গিয়া আলহামদুলিল্লাহ কেনে লেখছো কইতো না। এক কাম করো। তুমি আল্লার গেছে আলহামদুলিল্লাহ কও, শুকরিয়া আদায় করে দেখো না আল্লাহ। তো আর মাতিস, তাই করে, তুই করো ভাই আমার লগে। আয়, ও ভাই, বাচ্চা উনি ভাই, তুমি যাও। ও ভাই, দূর গুলাম বাচ্চা, দূর গুলাম বাচ্চা, মরি যা। আলহামদুলিল্লাহ কেনে লেখলো? আজকে তাইন আউক্কা বাড়ি। তাইন কিতা শুরু করছইন হি? আমার মাথার উপরে দি নানি আগুন যারা আগুন। অউ রিন্দার আইরা, হউ রিন্দার আইরা, অউ অলি মামু আইরা, অউ রাজ্জাক ভাই আইরা, হউ বাড়ি সুফিয়ান ভাই আইরা, কিতার লাগি? আমি চা খাওয়াইতে খাওয়াইতে আমার চিনির বুয়াম খালি অই গেছে, হি? কিতা শুরু করছইন ফেসবুকো আলহামদুলিল্লাহ লেখিয়া? আজকে তাইন বাড়িত থাকউক্কা, আমি জিকাইমু। তাইন কিতা আমারে কামলা বেটি রাখছইন নি? মানুষ আইতো, আর চা জাল দিয়া দিয়া একটা। এ, কার লগে একলা একলা মাতো? হে? এরে, কিতা? তুমি কিতা শুরু করছো? কিতা শুরু করছি? ফেসবুকো যে আলহামদুলিল্লাহ কিতা শুরু করছো, হি? মানষে কর তুমি বলে বিদেশ যাইরায় গি, কেন কিতা হাছা নি? কিওর বিদেশ যাইতাম, কে গিয়া করবে? হেগিয়ে বলে, আবার কয় হেগিয়ে কর। অলি মামুও কইরা, রাজ্জাক ভাইয়ে কইরা, সুফিয়ান ভাইয়ে কইরা, এমুক আইরা, হেমুক আইরা, ইতে কিতা? ইয়া, খোদার খালি শুন মনাই তো I am তবদুল। এরা ইয়া কিতা কইরা? আর কিতা কইতা? ফেসবুকো যে আলহামদুলিল্লাহ লেখছো, তারা মনে করো তুমি বিদেশ যাইরায় গি। তারা যে তুমারে ঋণ দিছে, অউ টেকা তুমি দিতায়। যাও রে দুখ, যাও রে দুখি। ইয়া পাক রব্বুল আলামিন। দুনিয়ার মানুষ, অলা হুজুগে বাঙালি। যেতা দেখইন অতার করে দি লাগি যায়। ই আমার পিছেদি না লাগিয়া যদি নানি তারার নিজর পিছেদি লাগতো, তাইলে বউত উন্নতি অইগেলো নে, বউত উন্নতি করি ফালাইলো নে। দেখো চাইন বা শুনা। এ বাছা, তো তারারে তুমি কিতা কইয়া বিদায় দিছো? আমি আবার কিতা কইয়া বিদায় দিতাম? আমি তো কইছি তুমি ঘরো নাই। আচ্ছা, আমি তো এখনো বুঝলাম না, তুমি ফেসবুকো কিতার লাগি লেখছো আলহামদুলিল্লাহ? আমারে অখানতা কও চাইন তুমি আগে। ইয়া মালিক, কতবার কইতাম বে, হে? কইলাম না আমি আলহামদুলিল্লাহ লেখছি, আমার মনে চাইছে তার লাগি লেখছি। দেখো চাইন, ই সময় কালো গিয়া ফোন মারলো। তোর বইন, লাস্টে 56 তোর বইন নানি? অয়, ধরো। সময় কালো দিছি বইটা। তা আসুস খাইছে, গুত কামলা। কিতার লাগি কল দিছইন? হ্যালো? কিতা বে? শেফালি নি বে? কিতা? হ্যাঁ? মনে অইলা না কর, কিতা যে কইতাম। ও বইন বা, আলহামদুলিল্লাহ লেখছি, আমার মনে চাইছে, বুঝছো নি গো বইন? আর কিচ্ছু নাই। কিতা? বেটির লগ ধরিছ। দূর যা, দূর, ফোন রাখ, ফোন রাখ। তুইও লেখ, তুইও লেখ, দেখবে আল্লায় রিজেকর ব্যবস্থা করিয়া দিবা, রিজেকর ব্যবস্থা করিয়া দিবা। হউর বাড়ি, হউর বাড়ি মাসু, রাখ ফোন, ফোন রাখ। দেখছো নি? আমি যেখান কইছি অখান অইছে, তুমি বেটিন্তর লগ ধরছো। এরে বাছা, ছাত্তি দেখো তো, বেটিন্তর লগ ছাত্তি ধরছো। দেখো তো। তুমি আশা করি হকার লগে তুমি ইখে। ইখে। মাসুম ভাই, তোর বড় বড় জামাই, মাতিস না। বেটা মুরুগ বেচতো তো ফোন দিল। হ্যালো, সালাম আলাইকুম ভাই সাহেব। জি, আছি বালা। ও আছে আমার খান্দাত, কিতা? না রে বা, শুনা, উরুতা মুরুতা পাইতাম কই, আন্দু কানো কামাত। আলহামদুলিল্লাহ লেখছি, আমার মনে কইছে অতার লাগি, বুঝছো নি? ইয়া মালিক, ইলা নইলে তো রে ভাই, তুমার কাছে লুকাইলাম অনে, তে কইলাম অনে। আমারে বিদেশ কে নিতো বা? ও ভাই, আমি ডিলেট দিলাইয়ার, ডিলেট দিলাইয়ার ভাই। ইয়ার কি করে এখন জানি? তোর মানে তুমি এখানে ফোন দিলো? ফোন দিব না নি, ফেসবুকো যে লেখছো আলহামদুলিল্লাহ। হুনো, নিশ্চিত ইনো কুনু কারণ আছে, অতার লাগি কেউ কিছু কইলে চেক করি উঠো। বাস, ওই যাই, ওই যাই আগে না, তাস করি বাড়ি মার, মনে করে রিপিট করি ফেলাই। মারো তুমি আমারে। তুমার ঘর তো আমি করতাম না, ইখান আমার বালা ঠিক কেনে করতে না কেনে? কিতা যেটা শুরু করছো, তুমার ঘরো টিকা যাইবো নি? আমি কিতা শুরু তুমার ঘরো টিকা যাইবো নি? আমি কিতা করছি? তুমি কিতা শুরু করছো? কিতা করছি বে? আলহামদুলিল্লাহ, কিতা লাগি লেখছো? আমি কিতা করছি ওখান কো? তুমি আমারে কও। আমি এমনে লেখছি। তুমি কইতায় না তো? না, কইতাম না। না কইলে আমি আমার বাপর বাড়ি যাইমু, মনো রাখিও। যা, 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 হর, ও, মনো রাখিও তুমি। তুমার সংসার সুমনা করতা না। করিস না। সনু বললাম করলে কিতা যে করতাম বাদ নাই। ঢিলা ঢিলা যাইতাম না, দেখতাম, যেন থাকি যেন যাইতে পারে। আমি আলহামদুলিল্লাহ লেখছি, যেন থাকি যেন যাইতে পারে। পানি আইলো না, কিতা? কি উস্তাদ? আরে উস্তাদ, কেনে আলহামদুলিল্লাহ লেখো? ওই, ওই। না আমেরিকা, না কানাডা, না লন্ডন যাইতে? ওই উস্তাদ, হ্যাঁ? আলহামদুলিল্লাহ লেখার মানেটা অইলো কিমান লন্ডন, নাইলে আমেরিকা, নাইলে বালা কুনু সুখবর আছে। ও মতু, পাইছত নি কিতার লাগি আলহামদুলিল্লাহ লেখলো ফেসবুকো? আরে বাবা, তুকাইতে তুকাইতে হেরান, আমি চিন্তা করি পাইরাম না, তুমি পাইছো নি বা? আমিও তো চিন্তা করি পাইরাম না। টেনাইর ফুয়া মনাই কই যারগি, নাইলে তো ফেসবুকো আলহামদুলিল্লাহ লেখার কুনু কথা নাই। ও কাকু, আমারও রে বাজান, খানি নাই, দুই চউখো নিদ্রা নাই, কিন্তু রবো নিমার বাচ্চা কয় না, কুন জাগাত যার, কুন দেশো যার, কিতার লাগি যার, আলহামদুলিল্লাহ লেখলো কেনে? উস্তাদ, সেম অবস্থা আমারও। বাথরুম ইয়া কুতাইও কাম সারতাম পারি না, অন্তরটা জ্বলি যার। এক লগে চলাফিরা করতাম, কিন্তু কয় না কুনানো যার। ইয়াল্লা রে ফুত, তুমরা কওয়া বাদ থাকি আমারও তো ঘুম লাগের না। টেনাইর ফুয়া মনাই ইতা যাইতা অইতা পারতা না, কই যাইবাগি? বিদেশ বাড়ি যাওয়া অত সুজা নি? আলহামদুলিল্লাহ লেখিলিছইন, গতিকে যাইবাগি, দেখবা এনে কত খানো আটকাইতো পারে পুলিশে। অইছে রে বাবা রে, তুমি আর জ্বলিয়া পুড়িয়া একবারে হিংসা মরিও না, না করলাম। হুনো, আলহামদুলিল্লাহ জাগাত লেখছে, লন্ডন নাইলে আমেরিকা রে বাবা, আলহামদুলিল্লাহ লেখছে। ওই চাচা, যেহেতু টেনাইর ফুয়া মনাইয়ে গুফরো গেরাত পদ্ম ফুল ফুটাইছে, যে কুনু দেশর ভিসা তার কনফার্ম। দেখইন জানো, ফ্রেন্ড সার্কেলে যখন ফেসবুকে আলহামদুলিল্লাহ পোস্ট করে, আমি পয়লাউ গিয়া কমেন্ট করি, "আলহামদুলিল্লাহ, কুন দেশো যাইরায় বন্ধু?" এর মাঝে আমার ঘুম অয় না চাচা, বুঝছইন নি? ও, মানে তোর জ্বলে? জ্বলে আমার। হিংসা লাগে না নি? হায় রে কপাল, সেম অবস্থা আমার। তো টেনাইর লগে এক লগে চললাম, খাইলাম, আমার বাচ্চারে কুনুবায় পাঠাইতাম পারলাম না। তার ফুয়া পাঠাই দে লন্ডন নাইলে আমেরিকা। আমেরিকা। না নি, তোমারটা রাখো। আল্লাহ, আল্লাহ, না, যাইতে অইতে পারতো না। যাইতে অইতে পারতো না, দেখ ভাই। যাইতে পারতো না, যাইবো গি হে? আল্লাহ, কতগুর লগে চলাফিরা বন্ধু বান্ধব আছে। খালি আলহামদুলিল্লাহ লেখা, ওগু যারগি কানাডা, ওগু লন্ডন, আমেরিকা। পুরা কপাল মতো। আচ্ছা, ফেসবুকো কিতার লাগি আলহামদুলিল্লাহ লেখে তে? আরে বাবা, যে কুনু বিদেশ যাইতো বালা, আমেরিকা যাইতো বালা, আলহামদুলিল্লাহ লেখা দে, বড় জাগাত যার তো বুঝছো নি, এর লাগি আলহামদুলিল্লাহ খুশি। কেন কয় না নু, কয় না নু, কইতো না নি, আমরা কিবা দোয়া করলাম নে। এর লগে চলাফিরা বা আমরা। ওই বা চাচা, কয় না তো, হারামজাদা যখন কইতো, তে মনরে সান্ত্বনা দেওয়া গেল নে। তে মনে কয় আর কুনটা, ওটার লাগি তো কর না। বাবারে হুনো, মালে ধরা দিছে, মালে ধরা যারে দে, দেওয়ার লাখান দে। আয়, মালে ধরা দিলাইছে নি তারে, ও, টেনাই বাবা, মনাই রে, কই আয়, এক কাম করো, আও তাই। বালাইলা তদন্ত করি লইয়া ফেসবুকো আলহামদুলিল্লাহ কিতার লাগি লেখলো। চাচা, বালা সুখবর থাকলে চাচা, মাইনষে তোমরা আলহামদুলিল্লাহ। আমারে হুনাইও, অখন আমার আরে ঘুম লাগে না। তোমার চেয়ে আমি বেশি জ্বলরাম বা। অখন আমি বেটারে পাইতাম কই তুকাইয়া? দেখো, জানকি সুন্দর ঘরর মাঝে গান গাইরে, গান গাইরা। আখতা তান কুন বাপে নানি ফেসবুকো দিলাইছে আলহামদুলিল্লাহ। অখন তাইন তুকাইয়া বার করা, কেনে আলহামদুলিল্লাহ লেখলো, ইগু কুনানো যারগি, কিতার লাগি লেখলো? মানষর বালাই করতে পারে না, তুই বাদ করতে পারে নি। পারলে বালাই করতে, নাইলে না। হিংসা করে করে, হিংসা করে কুনানো। কিতারে? আফজল, ইনো বইয়া কান্দস কেনে? বাবারে দেখছো নি? না, তোর বাপ কই? কই গেছইন কিতা কইবা? ওই যে মনাই ভাই নানি। মনাই ভাই নানি ফেসবুকো আলহামদুলিল্লাহ লেখছে। অখন ইগু কুন দেশো যারগি, কুন মুখা যারগি, ওটা খবর লওয়াত লাগছে না, ওর পিছে পিছে। আমি তো কই পাইরাম না বাবারে। এখন অখান লইয়া তোর বাপও পিছে পড়ি গেছইন নি? হায় রে মানুষ, একজনে কিবা তার মনর অনুভূতি আল্লার গেছে প্রকাশ করছে, অখান লইয়া অত মাতামাতি করার কি দরকার? তাইন অইলে উড়ি ভাই, ও উলেউ। আর তান একবারটা মতর অয় না, আল্লার গেছে শুকরিয়া আদায় করতা। ইতা জীবনেও করতা নায়। আর এখন কিগু আলহামদুলিল্লাহ লেখিল, অগুর পিছে পিছে দৌড়ানি তাইন। আমি বুঝছি, ইতা মতই আর আন্দুয়ে তোর বাপরে কিতা কান মন্ত পড়া দিলাইছে। হে কুন দেশো যারগি, হে টেকা পাইলিছে, না কুন ধন পাইলিছে, অউ চিন্তায় তার আর ঘুম লাগের না। হাছা নি, আলহামদুলিল্লাহ কইলে আল্লায় কিতা টেকা পয়সা ধন সম্পদ দেইন নি? তে তো আমি কইমু রে বা আল্লার গেছে, আলহামদুলিল্লাহ, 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 টেকা পয়সা দেও। অবশ্যই আল্লায় দিবা। শুকরিয়া আদায় করলে আল্লায় ধন দৌলত বাড়াইয়া দিবা, রিজেক বাড়াইয়া দিবা, আল্লায় সর্বাবস্থায় ভালা রাখবা। হাছা নি? ও। তে বাবা, ইতা মানষর ইতা দিকে তান খালি জ্বলে কেনে, অশান্তি করে কেনে তা? ইতা এক গুরু মানুষ আছইন, মানষর বালাইয়ে দেখলে হিংসায় ভিতর জ্বলি যায়। ও, তের লাগি বাবার নইলা মোর কাছে, আলহামদুলিল্লাহ মুখো জীবনেও নাই। আয় বরকত কুনটাও নাই। আর মনাই ভাই, কি সুন্দর আল্লার গেছে শুকরিয়া আদায় করছইন, আলহামদুলিল্লাহ লেখছইন, এর লাগি আল্লায় বরকত দিছইন। কুন মুখায় মনো কয় তানরে সুখবর দিছইন আল্লায়, না নি? ওই, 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 ওই। হয়তো তার কুনু বালাই অইছে, তার কুনু সুখবর আল্লায় তারে দিছইন, এর কারণে হে শুকরিয়া আদায় করছে। তে ইতা লইয়া আমরার এক গুরুর মানষে জ্বলে কেনে, তারার ভিতরে তো হিংসা কেনে, এর কারণ কিতা? আমি তো কইতে পারতাম না রে না, আমি তো কইতাম পারতাম না, আমি আড়ে দূরে মানুষ, বুঝলে নি? আচ্ছা, দেখ রে বা সোনা, তোর বাপ কই গেছইন? ও তার লগে মনো অয় বইয়া কুন সাল্লা করা, বুঝছস নি? আর ইনো বইতা আছস কেনে, পড়ি যিবি ওই দে পানি। না বে, পড়তাম না, আমি হাতার জানি, উদর লাগানে হাতরে এনে উঠি যাইমু। হাছা নি? কি আল্লাহ কি যাইয়ার গি আমি। আচ্ছা। আচ্ছা, কো। এ, গেলাম, তুই না কিতা রে? তুই না কিতা রে? এ? কিতা করাম, মানে পানির উপরে বইয়া পানির লগে গপ করাম, মাছর লগে গপ করাম। আই বাড়িত যাও। দূর যা, বাড়িত গিয়া শান্তি পাইবো নি। ও ভাই, মনাই আইতে দেখলে নি? ভাই, মনাই ভাই, মনাই ভাই, মনাই ভাই কিতা করতে হয়? মনাই ভাই অত সময় লন্ডন গিয়া আছে। লন্ডন গেছে গি? হ্যাঁ? ওতার লাইনো তো উস্তাদ, ওতার লাইনো তো উস্তাদ, এ ফেসবুকে আলহামদুলিল্লাহ লেখছে। নিমারা মলান গেল কি কইও গেল না? এই, আচ্ছা, এখান কথা কই। আমরারে কইলে, আমরা শান্তি পাইলাম না, তার লাগি দোয়া করলাম না। দোয়া করলাম নি। অত বড় ইমানটা করলো কিলা রে? লন্ডন গেল কি, আমরারে না কইয়া? তোমার তানরে কইয়া যাইবো কিলা? তুমি তান যে মানষর কুনটা বেলাই দেখলে রে, তোমার তানর জ্বলে লাগি কইয়া গেছে না। উস্তাদ, আও, আও, ইয়াল্লা, লন্ডন গেছে কি? ইয়াল্লা, টেনার ফুয়া লন্ডন গেল কি, কল্পনার বাড়া রে। এই ন, তো চিল্লা দিলাম রে, বার তো কুনটা করলাম না। ইয়াল্লা, ইয়াল্লা, আজ জানি আইছে বিষয়টা। তুমি কইছা? এই, আমি জানি। বাড়িত যাইতা। ও গিলাম, এ লন্ডন যাওয়ার ইলা কথা না বে, টেনার ফুয়া আমার থাকি বড় অই যার। এই, এই, ও গিলাম, এই, এই। আমি বাড়ি থাকি বারইয়া গেলে গি বুড়ায় ওতা করে। নান্দি বিন্দির গান গাইবো, আর গানর মাঝে বুঝাইতে চাইবো, এ বেটা 100 খান প্রেম করে। আমার এর মাঝে কুনু মূল্য নাই, কুনু দাম নাই। আল্লায় আমারে জ্বালার মাঝে ফালাইছইন, আমি যেন কিতা করতাম। ও ভাই, ও ভাই, এই আফজল, হাছা করে ক, কোন বেটির কান্দা থাকি ধরি আনছো? কোন বেটির কান্দা থাকি নাই গো মাইজি। মানষর বালাই দেখিয়া বেটার জ্বলিয়া পুড়িয়া মরি যায় বেটা। এই না জানো, বাকু বাড়া। এরে, আমার ফুয়ারে মারবায় না, তুমারে নিষেধ দিলাম। তুমি কই আছলায় আগে অখান কও, তুমার চরিত্র মিয়া খারাপ। এই, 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 সকনর ফুরি, ঘরো নাই শান্তি, বারা নাই শান্তি, বারা গেলে অশান্তি, দেরি মাত্র নি। দিতাম নি অগুদি বাড়ি, কারবারি কুবারি। আমারে টানিয়া লইয়া আইছে, আমি গিয়া অখানতা জানিয়া আই। মনাইয়ে কেনে আলহামদুলিল্লাহ ফেসবুকো লেখলো, হকল যার তার বাড়িত, লন্ডন হাছা গেছে গিনি। আয়, এ বেটা তো লন্ডন গিয়া ফৌজি হারছে। তুমার তার মুরদ না, আমারে লন্ডন পাঠাইতায়। ওই দেখো টেনাই বেটা। বেটায় কয়বারে থাকিয়া বেটার ফুয়া মনাইরে লন্ডন পাঠাইয়া হারছে। অত রে ফুত, অখান আমিও কইরাম, জান জ্বলিয়া বিরান অই যার রে বাবা রে। টেনাইয়ে তার ফুয়া পাঠাই দিছে লন্ডন। ও তার লাগি অত মনাইয়ে লেখালেখি করছে নেটো। আর দুনিয়ার মানুষ কর ধরছইন তার, ইয়াল্লা, ইয়াল্লা, আইরে না যাইতে অইতে পারতে না, দেখবা নে, ও আইবো অন থাকি ফিরিয়া। ও, তা কইয়া মনরে বুঝ দিলা, মনরে মন কথা হুন, মানষর বালাই করিস, বাদ করিস না। হে লন্ডন গেলে তুমার জন্য কেনে? হে রাস্তা বায় গেলে তুমি তার পিছে পিছে আটো কেনে? ইয়াল্লা, ইয়াল্লা, লন্ডন যার কি ইলা যাইবো কি, কিলা ইতা এক সময় ভাত খাইতা পারতো না বে। তুমার সমস্যা কিতা? আমার বুঝলাই জানি, জানি, জানি। ও কই গেল অখন? মানষর জ্বলে গো, তান জ্বলে। আর কুনু কথা নাই রে বাবা, মনে হয় কুনু না কুনু বেটি লইয়া আইছো। না গো মাইজি, বেটা বেটির পাগল নাই গো। আমি পয়লা মনে করছিলাম বেটির পাগল, বেটা জানে খালি ওটা, ওটা, ওটা। ওই যে এটা কেন কররা? মানষর বালাই দেখতে পারেন না, জ্বলে। শয়তান, হিংসা কর, বুড়া কুনা নাই, যাউক্কা বাড়িত, আমার ঘরো ভাত নাই, তা না, আমার চিন্তা। বলে, জোয়ানকে আমায় তো দেখলে, নুসকি মারিও বেটা গেল কি? না, বেটা শান্ত অইব। আলহামদুলিল্লাহ, কেন আছে? কত বড় নিমার আমি, নিমার আমি। লন্ডন গেল কি? আমরারে কইলো না। ওটা আতি। ও ভাবি। ইয়া। ভাবি। আল্লাহ। আল্লাহ। এটা জবাব কে দিবা? ও। ওই আও গো ভাবি, মুখ পুইরা ভাবি ডাকি, আর জানি না, ভাই গেল। হ্যাঁ? ইয়া আল্লাহ, মনাই ভাই। এ? তুমি এবো গেছো না নিবা? কই যাইতা? তুমি লন্ডন গেছো না? দূর যা, তুই লন্ডন রে? লন্ডন যাইতা? কিয় লন্ডন যাইতা? কে কইছে ইতা? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, মন্তাজ চাচার ফুয়া আরুয়া, আফজলে ই বেইমানিটা কিলা করলো? কইছে লন্ডন বুলে গেছো কি? দেখছো নি? ভাগ্য সব নসিব মতই মিয়ার। আমরারে না কইয়া মনাই যাইবো কিলা? কওছাইন গো ভাবি। লন্ডন কিওর রে মতই? লন্ডন তো আমি যাওরা নায়। আমি তো আলি আমেরিকা যাইরাম ফুল ফ্যামিলি লইয়া, বুঝছস নি? ডাইরেক্ট আলফাসু। এরে, কারে? আর কুন ফ্যামিলিরে লইয়া তুমি যাইরায়? মাতিস, মাতিস। আটা, আটা। আর জানে সহ্য না। ও, মতই, আন্দু মিয়া, তুমি জানতো মনে হয় আমি যে আমেরিকাত যাইরাম, আমি বিষয় মনে জানছো না। তো আবার লেখরাম, আলহামদুলিল্লাহ, পাইলিবা ফেসবুকো। ফেসবুকো লক্ষ্য করিও। খোদার ডুল ফিরিস্তা বাজান, মতই মিয়ার লগে দেখা না করি যাইবা। মনে দেখি মনাই, ও মনাই, হ্যাঁ? তুই লন্ডন গেছত না? না বা, আমি তো লন্ডন যাইরাম না, ফ্লাইট মিস অই গেছে, আমি আমেরিকা যাইরাম আজকে সন্ধ্যা বাদে। ইতা ও কিতা? বেইমানের ফুয়া, কইলা না তোমার বাপ গেছে কি লন্ডন? আমার ফুয়ায় কইছে লন্ডন। হ্যাঁ? কিতা বা, কিতা চলে? আর কিতা চলে? তাইন তাইন উঠিয়া কইরা, একজনে আমি লন্ডন গিয়া পৌঁছি গেছি, একজনে উঠিয়া কইরা আমেরিকাত গেছি, কি ও কথা চলে রে? ওবা, ফেসবুকো যুদিন কেউ আলহামদুলিল্লাহ লেখে, তে কেউ মনো করে লন্ডনর ভিসা অই গেছে, কেউ মনো করে আমেরিকার ভিসা কনফার্ম। ও মনাই, তোর সুখবর কিতা রে? মেম্বার সাব, আপনে একজন জ্ঞানী মানুষ, আপনে জ্ঞানী মানুষ অইয়া হুজুগে বাঙালি তারার এখান অইগেলে তো অইতো নায়, বুঝছইন নি? আপনার উপরে সারা একটা ওয়ার্ড। আমি আলহামদুলিল্লাহ লেখছি কেনে, ইখান তো আগে বুঝতা। না, না, ইখান তো আমি বুঝিয়ার, কিন্তু তোর আলহামদুলিল্লাহ লেখার কারণ কিতা? ও তারারে কইয়া একটু শান্তি দে, তারা নু রাইত ঘুমাইতো পারের না। মেম্বার সাব, আমরা অইলাম মুসলমান, আমরা আটতে, বইতে, খাইতে, চলতে, ফিরতে সব সময় আল্লার শুকরিয়া আদায় করতাম, আলহামদুলিল্লাহ কইতাম। ওটার লাগি আমি হেদিনে ফেসবুকর মাঝে আলহামদুলিল্লাহ লেখছি। ও আল্লাহ, ওটার লাগি লেখছত নি, তে যাইরাম গি বস না। তাই নমুনা করা লাগে নি ফেসবুকো লেখিয়া? আমি তো সব সময় কলবে কলবে আলহামদুলিল্লাহ, আলহামদুলিল্লাহ কইয়া আমার দয়ার আল্লার শুকুর আদায় করি। কাকু, মুরো ঘটনা কিতা একটা আছে রে বাজান। আজকে মনে অয় কওয়া লাগবো, কইয়া আমরার দিল শান্তি করা লাগবো। এরে, কও তুমি, ইনো নিশ্চিত একটা কারণ আছে, নাইলে গাঁওর মানুষ কেনে আমরার বাড়িত আইতো? কও তুমি। আমি চাইছলাম না বিষয়টা কইতাম, কিলান যে কইতাম, ইখানো ছোট বড় বউ আছইন। মেম্বার সাব, শরমর জিনিস রে বা, কিতা কইতাম রে বা, শুনো। না, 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 ও মনাই, মনাই, শরমাইতায় না, কুনু শরম না, সুখবর বেটা তোর। হুনি, চাচা, জানখান শান্তি করিমু নে, কইলে কইতাম না রে। আমরা শান্তি পাইমু, হুনি রে বাবা। কইলাও রে বাবা, ইটা কইলাও। তে আর হুনো তুমি, তাই না কইয়া তো আর মনাই মিয়ার বাঁচার কুনু লাইন নাই। গলার মাঝে ফাড়া মারি ধরিছো, মেম্বার সাব খিয়াল করিও। তুমারে কইয়ার গদন, তুমিও খিয়াল করিও। মেম্বার সাব, আইজ প্রায় এক সপ্তাহ আগ থাকি, বুঝছইন নি, আমার লাড়ির মাঝে অত বানা একটা ফুড়ি উঠিছে, গুটা। বাদে দেখা যায় মেম্বার সাব, ইগুর মাঝে আনি খুব বেশি বেদনা, এরপরেও শেষ নাই। ও 2-3 দিন আগে দেখা যায় কিতা জানো নি, পানি ফুটকুরা বান্ধিছে, পুরা পানিয়ে নানি একবারে ফাকিয়া বই রইছে। অখন আমি বেদনায় নানি, বুঝছইন নি, বউরেও কই না, সারাটা রাইত ঘুমাইতাম পারি না। কিলান কইতাম শরমর জিনিস, অখনো যে কইয়ার বা শুনো, অখন আমার বড় শরম লাগে রে। তুমি জান যে বাটে গলাত ফাড়া মারি ধরছো, তার লাগি কওয়া লাগে। অখন বেদনায় বিষে আমি পয়লা আনি হেমোপ্যাথিক দোয়াই খাইলাম, আমার কমছে না। বাদে গেলাম নানি তুমার এলোপ্যাথিক ডাক্তরে দেখাইলাম, আও কিলান দেখাইতাম, ফটো তুলছি মোবাইল দি, ও ফটোগু দেখাইছি ডাক্তরে, ডাক্তরে দেখিয়া উঠিনি, ইয়া আল্লাহ, তুমার ইগু লাল অইয়া মুখ দিছে, ইগু তো বড় একটা বিপদ টানিলছে। ও কইলাম, আমার বাঁচার উপায় কিতা? ডাক্তরে উঠি আমারে কইলা, এক কাম করতে অইবো, তুমি থুড়া ঔষধ নও, যদি ঔষধে ফাটায় না, তাইলে তুমি অপারেশন করতে অইবো উসমানী মেডিকেল। আমি কইলাম, টেকা পয়সা কত যাইবো? উঠে কইলা 13,000। আমি কইলাম, ইয়া আল্লাহ, গাই গারাও নেই। সখাইত মুড়ো, অত টেকা আমি পাইতাম কই? হুনরায় নি কিতা কইয়া? হুনরাম। খালি তো ফালাইলা। অখন রে ও চাচা, মেম্বার সাব খিয়াল করা, মতই খিয়াল করিস। আমি বেদনায়, বুঝছো নি, রাইত সাটিয়াই ঘুম তো লাগে না, বউরে কই না, শরমর কথা কিতা কইতায়। ও নানি কালকে রাইত আমি ঘুমাইছি, ঘুমাইয়ালে আনি অখন দেখি আর বেদনা নানি, আমি ওলা হুতলে তো লাড়িত ধরে আনি, আর যে বেদনা করে। বাদে আমি খাই তুই আনি আল্লার কাছে করি, ইয়া আল্লাহ, আমি গরিব মানুষ রে বা আল্লাহ, আমার কাছে আনি কুনু টেকা পয়সা নাই। ও গুতারে বা আল্লাহ নে তুমি গলাইয়া দিলাও, সোনার আল্লাহ নু রে বা। আমি আল্লার কথা মনে মনে কইছি আনি, আর আমার দয়ার আল্লায় হুনিলাইছইন। আমি ঘুম থাকি রে ভাই উঠিছি, উঠিয়াও ভাই একটা দেখি আমার লঙ্গিত নানি রক্ত লাগে, আমি ডরাই গেছি, কই আল্লাহ রক্ত আইলো কিলান। ও ভাই রে, বাদে আমি করে দিয়া আত দিছি আনি লাড়িত, দেখা যায় নিমিষ। বাদে কইলাম ঘটনা কিতা বে, দৌড় মারি উঠিছি, উঠিয়া লঙ্গি খুলিয়া দেখি, ও আল্লাহ, আমার দয়ার আল্লায় আমারে বাঁচাইলছইন। ইগু গলিয়া সারা পানি বার অই গেছে। ও বাদে লগা লগ আমি ফেসবুকো লেখছি, আলহামদুলিল্লাহ, আমি যে জানো শান্তি পাইছি। আল্লাহ, ইখান লেখার বাদে আস্তা দুনিয়ার মানুষ, আস্তা গাঁওর মানুষ, আমার বউ সুদ্ধা, আমার করে দি, আমি কেনে কুন কারণে আলহামদুলিল্লাহ লেখলাম, তে বিদেশ যাইয়ার গি, বউয়ে উঠিয়া করতে ফেমাস সাকসেসফুল অই গেছি, তে বিয়া করেছি, হউর বাড়িআলা উঠিয়া কইরা, আমার বিয়ার অতদিন অইছে, আমি বাচ্চা কাচ্চা পাইলে তো বাচ্চা কাচ্চা পাইলিছি, কত জাতে কত মাত, বুঝছো নি? এর বাদে ধুরো, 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 তার লাগি নি যাইরাম গি রে, উবাও, কই যাও, উবাও। কেনে? উবাও, উবাও। হ্যাঁ? শুনিয়া যাও। আলহামদুলিল্লাহ যে হে লেখছে, ই আলহামদুলিল্লাহ লেখার বা কইবার ফলাফল কিতা? বউত মানুষ দেখিও আমরা রাস্তাবাদি আটিয়া যাওয়ার সময় আমরা জিকাই, "কিতা রে বা, বালা আছো নি?" লে, "আমার আর বালা।" আর কেউরে জিকাইলে কয় কিতা, "আমার আকলান মাল।" আরে বেটা, তোর লাখান কত মানুষ হসপিটাল পড়ি থাকছে, ফাওয়া ভাঙ্গিয়া, ঈদ নাই, পরব নাই, এই যে আল্লায় সুস্থ রাখছইন, এই সুস্থতার শুকরিয়ার লাগি তো আলহামদুলিল্লাহ কওয়া যায়। এই যে আমার দয়ার আল্লায় তুমারে আমারে রিজেক দিছইন, খাওয়াইরা, ফিন্দাইরা, চউখ দিছইন, আত দিছইন, ফাও দিছইন, সুস্থ অবস্থায় দিছইন, এ শুকরিয়া আদায় করতাম। আল্লায় কিতা কইয়া দিছইন, "আমার শুকরিয়া সব সময় আদায় করো, আমি নিয়ামত বাড়াইয়া দিমু, আর শুকরিয়া যুদি আদায় না করো, নিয়ামত কমাইলিমু।" এই যে একজন মানুষ, এই তার একটা বিপদ থাকি উদ্ধার পাইয়া আলহামদুলিল্লাহ লেখছে, তুমি তান কিতা কররায়? লন্ডন যারগি, ধন পাইলিতে, সম্পদ পাইলিছে, ইতা কিতা? নিজর মনর সব তুমার এই যে কালিমা আছে, ওগুলা দূর করো, দূর করিয়া মনরে ফ্রেশ করো। পারলে তুমি তাইন আলহামদুলিল্লাহ জপো, আল্লায় নিয়ামত বাড়াইয়া দিবা। এখন বুঝছো নি তুমি তাইন? মেম্বারে কত সুন্দর বুঝাইছে। আমরা অইলাম কি মুসলমান, মুসলমানর সন্তান। আমরা আটতে, বইতে, খাইতে, চলতে, ফিরতে সব সময় মহান আল্লাহ তাআলার শুকরিয়া আদায় করতাম, আলহামদুলিল্লাহ কইতাম। কিন্তু আমরা করি কিতা? আলহামদুলিল্লাহ আমরা মুখে দি বার অয় না। কেউ যদি ফেসবুকো আলহামদুলিল্লাহ লেখিলায়, তাইলে আমরার অবস্থা খারাপ। কিতার লাগি গিয়া লেখলো, বিয়া করিলাইছে নি, না বিদেশ যারগি, না হুরুতা অইগেছে, এই সব অবস্থা। ইয়াল্লা, হাছা নি বা, তে তো আমরা ভুল অইগেছে। মস্ত বড় ভুল করিলিছি মুইও। ইয়াল্লা, আমি মনো করছি না জানি কিতা করিলি। হাছা, তা আমিও মনো করছি, কই মনো করছে না, রিফা মনাই লন্ডন যারগি। জানো জ্বালা তাই, জানো জ্বালা তাই, আলহামদুলিল্লাহ কইয়া আল্লার গেছে শুকরিয়া আদায় করলে, আল্লায় তো আমার বিভিন্ন রিজিকর বিভিন্নতার ব্যবস্থা করি দিবা, সুখবরর ব্যবস্থা করি দিবা। আপনারারে কইলাম, আমরা কিছু মানুষ আছি হুজুগে বাঙালি, কেউ যদি ফেসবুকো লেখে তে নানি আলহামদুলিল্লাহ লেখলে আর ঘুম লাগে না, ইগু কানো যারগি, না বিদেশর ভিসা অইগেলো, না অবায় যারগি, না হবায় যারগি, ওই যেটা হিংসা। একজনে তো মনর অনুভূতি স্বীকার করতেও পারে দয়ার আল্লার গেছে আলহামদুলিল্লাহ কইয়া। অতার লাগি তার পিছনে লগ না লইয়া আপনারাও সকলে মিলিয়া আল্লার শুকুর আদায়